สุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตลอดเถิงพระสงฆ์พระเจ้า คนหนุ่มคนเฒ่า ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ตลอดเถิงข้าราชก๋านบ้านเมือง ตำรวจ ทหาร อันฮักษาประเทศชาติหื้อเข้มแข็ง และผู้ตี้ประกอบอาชีพขับรถ และผู้ตี้ก่ำลังจะไปทำงาน ก๋ำพวงมาลัยอยู่ ก่ำลังเดินทางอยู่ ขอสิ่งศักดิ์สิทธิ์มาปกปักฮักษา หื้อท่านตังหลายมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกท่านทุกคนแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนท่านผู้ฟังตังหลาย ได้ไหว้พระพุทธพระธรรมพระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจก๋านงาน ตลอดเถิงสิ่งแวดล้อมตังหลาย ประนมมือขึ้นเน่อ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตัง โล โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะธัมมัสสวนัง เอตัมมังคละมุตตมันติ มาแล้วเน่อ มาแถมแล้ว มาแถมแล้ว อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงบ้าน มาเถิงรถ มาเถิงในเฮือน มาเถิงในสุด ในมุ้ง มาเถิงในครัวไฟ มาเถิงกู้ตี้กู้ตาง สำหรับผู้ตี้เปิดวิทยุ พระพุทธศาสนาจะได้นำเอาธรรมะมาบรรยาย เอามาเสนอ เอามาหื้อปี้น้องตังหลาย กำตี้ได้นำมาเสนอ เอามาบรรยาย เอามาหื้อนี้ เป๋นน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนในตางพระพุทธศาสนา บ่ใจ้กำสอนของตุ๊ลุง ตุ๊ลุงได้ศึกษาค้นคว้ามาต๋ามก๋ำลังสติผญาปัญญา มีเต้าใดก็แบ่งปั๋นเสนอกั๋นไปเต้าอั้น ฮู้เหลือนี้บ่มีแล้ว มีกำฮู้เล็กๆ น้อยๆ มาแบ่งสรรปั๋นส่วนกั๋น เพราะธรรมะเป๋นอาหารตางใจ๋ ดังตี้ท่านผู้ฟังตังหลายฮู้กั๋นแล้ว เมื่อกายได้ฮับอาหาร สมองได้ฮับอาหาร ใจ๋ก็ต้องฮับอาหาร เพราะว่ากายก็ดี สมองก็ดี มีความสม่ำเสมอเต้าเดียวกั๋น มีความฮู้ มีร่างกายสมบูรณ์ แต่บ่มีศีล บ่มีธรรม ข่มเหงเตงราษฎร์ เยียะอะหยังหยุดชะงักไปหมด เหมือนเครื่องอะไหล่รถยนต์ อะไหล่เครื่องยนต์ ถ้าตั๋วใดตั๋วนึ่งขาดไปมันก็หยุดขัดข้องกั๋น คนตี้มีความฮู้ มีรูปร่างสมบูรณ์ แต่บ่มีศีล บ่มีธรรม ก็เลยทำหื้อเครื่องยนต์ขัดข้อง เครื่องยนต์ขัดข้อง อย่างตี้เฮาฮู้กั๋น ผัวมีศีลมีธรรม แต่อะหยังก็มีกิ๋น มีความฮู้ตึงสอง แต่ว่าเมียบ่มีคุณธรรม ก๋านดำเนินชีวิตก็เลยขัดข้อง เพราะฉะนั้นตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง เหตุตี้คนเฮาทำอะหยังบ่สำเร็จ เพราะว่านิวรณ์ธรรมมันมากั้งมาเกิดไว้ นิวรณ์ธรรมห้าอย่าง ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายฟังว่า ข้อนึ่ง ฉันทะ คือความพอใจ๋ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้นเรียกกามฉันท์ ได้อธิบายข้อนี้มา 2 วันแล้ว คือหมายความว่าไปติดขัดอยู่กับตี้อารมณ์ไม่ชอบใจ๋ แทนตี้เฮาจะวิ่งเข้าเส้นชัยแล้ว ไปปะใส่นั้น ไปปะใส่นี้ เลยบ่เถิงเส้นชัยสักกำ ก๋ำลังเฮียนหนังสือ ไปปะใส่เปื้อนฝูงจักจวนไปกิ๋นยาบ้า ไปกิ๋นเหล้า ไปเล่นไพ่ เล่นก๋านพนัน ก๋านเฮียนก็เลยชะงักไป บ่เถิงจุดหมายป๋ายตางสักกำ รัฐบาลยกเอาหวยใต้ดินมาเป๋นหวยบนดิน ได้เงินแล้วส่งละอ่อนตี้ด้อยโอกาสไปศึกษาต่างประเทศ หื้อละอ่อนด้อยโอกาสตี้ป้อแม่ตุ๊กข์ยากมาเมิน ได้มีโอกาสได้ฮู้เฮียนสำเร็จ แต่มีคนแถมจ๋ำพวกนึ่งมาขัด มาปัดแข้งปัดขา ก็จะบ่สำเร็จ เพราะว่าคนตี้มีอารมณ์พอใจ๋ในอารมณ์ตี้ตนชอบใจ๋ ไปขัดขวางเหีย แถมน้อยละอ่อนตี้เฮียนก็จะบ่จบ เพราะมีคนพอใจ๋ในอารมณ์ตี้ชอบใจ๋ อยากจะทำอันใดก็ทำ ถือว่าตั๋วนี้มีอำนาจอยู่ อยากประเทศหื้อเจริญรุ่งเรืองก็ไปค้นหาของตี้มันบ่น่าจะค้นหาหมู่นี้เป๋นต้น หื้อป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ได้พยายามปฏิบัติต๋ามหลักตี้พระพุทธเจ้า บางทีไปก๊าไปขาย ออกบ้านไปก๊าไปขายดีๆ อยู่แล้ว ไปปะใส่สิ่งใดสิ่งนึ่ง ตี้มันได้ต๋ามก๋ำไรกว่า ย้างก๋านก๊าขายไปเอาอย่างอื่น เลยล้มละลายไปเหียหมด ขอโต้ษกับผู้ฟังตังหลายเน่อ ตุ๊ลุงได้อ่านหนังสือนิทานอีสป เมื่อเป๋นละอ่อนนักเรียน เปิ้นว่ามีสุนัขตั๋วนึ่ง ไปลักก้อนจิ๊นของจาวบ้านได้มาก้อนนึ่ง กาบจิ๊นนั้นล่น แล้วระหว่างตี้จะไปเถิงบ้านนั้นต้องไต่สะพาน ต้องไต่ขัว สุนัขตั๋วนั้นก็กาบจิ๊นไต่ขัวไป ปรากฏว่าไปหันใส่เงาตั๋วเก่า ตึงตั๋วเก่าตึงจิ๊นตี้กาบ เงานั้น เงาตั๋วเก่ากับเงาจิ๊นใหญ่กว่าจิ๊นตี้ตั๋วกาบ ก็เลยอยากจะได้ก้อนตี้ใหญ่ๆ เหลือตั๋วเก่า ก็เลยสวะจิ๊นตี้ปาก เปื้อจะเอาจิ๊นตี้อยู่ในน้ำ มันก้อนใหญ่เหลือตั๋ว ในตี้สุดมา จิ๊นตกในน้ำ สุนัขตั๋วนั้นเลยบ่ได้หยังสักอย่าง เพราะว่าไปติดผันกับจิ๊นตี้อยู่ในน้ำ เป๋นเงาของตั๋ว มันใหญ่เหลือของตั๋ว ก็เลยบ่ได้กิ๋นสักกำ ไปหันผัวเปิ้น งามเหลือผัวตั๋ว ละผัวตั๋วไปเอาผัวเปิ้น ทั้งๆ ตี้เปิ้นมีเมียอยู่ ไปหันเมียเปิ้นงาม ไปละเมียของตั๋ว ละไปเอาเมียของเปิ้น ทั้งๆ ตี้เปิ้นมีผัวอยู่ หมู่นี้เป๋นต้น คนต่างชาติมาทำงานขายแรงงานตี้บ้านเฮา บ่ปอใจ๋ วัน 100 200 บ่ปอใจ๋ ไปหันทรัพย์สมบัติของจาวบ้าน ขึ้นไปลักไปจกของเปิ้น เปิ้นยับได้เอาไปใส่คอก งานเก่าก็บ่ได้ ถูกคอกตวยแถม ถูกเนรเทศออกไปบ้านตั๋วเก่าแถม ฮ้ายเหลือเก่า เพราะหมู่เนี้ยมากั้นจิตกั้นใจ๋ตั๋วเองไว้ ทำอันใดบ่สำเร็จ วันนี้ตุ๊ลุงจะขึ้นข้อตี้สอง ขึ้นข้อตี้สอง พอใจ๋ในอารมณ์ตี้ชอบใจ๋มีรูปเป๋นต้น เรียกว่ากามฉันทะ อันนี้เป๋นข้อตี้นึ่ง ข้อตี้สอง ตี้ตุ๊ลุงเฮียนมาว่า ปองร้ายผู้อื่น เรียกว่าพยาบาท ปองร้ายผู้อื่น เรียกว่าพยาบาท ก๋านตี้เฮาไปจองล้างจองผลาญคนอื่น อันนี้อย่างนึ่ง มันริดรอนความสำเร็จของเฮา จะฆ่าเปิ้น จะแก๋งเปิ้น จะทำร้ายเปิ้น จึงทำหื้อเฮาทำอะหยังบ่สำเร็จ กึ๊ดอาฆาต กึ๊ดพยาบาทอยู่หั้นตลอดเวลา ไปปะก็ใจ๋บ่ดีอะ ไปปะก็ใค่ฆ่า อาฆาตแค้นไว้ อันนี้ก็เป๋นอารมณ์อย่างนึ่ง บ่ว่าคนนั้นจะเป๋นใผ เป๋นครูบาอาจ๋ารย์ เป๋นทหาร เป๋นตำรวจ เป๋นป้อก๊าพาณิชย์ เป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจาย เป๋นแม่ญิง เป๋นป้อก็จ้าง แม่ก็จ้าง มีความอาฆาตพยาบาทกับสิ่งใดสิ่งนึ่ง มันเหมือนกับไม้ไหลล่องน้ำ มันไปค้างหั้นค้างนี่ มันนานเถิงตี้เถิงตาง อาฆาตกั๋น พยาบาทกั๋น บ่ฮู้จักจบสักเตื้อ ในพระพุทธศาสนา มีพุทธภาษิตรับรองอันนี้ว่า เวรย่อมระงับด้วยการไม่จองเวร อาฆาตย่อมระงับด้วยการไม่อาฆาต ถ้าเฮาอาฆาตแค้นใผ เฮาระงับด้วยก๋านบ่อาฆาตละ เรื่องเก่าเรื่องเดิมแล้ว บ่กึ๊ดค้นตี้จะมาเอามาหื้อมันเกิดเรื่องแถม ไฟมันมอดไปแล้ว มันดับไปแล้ว ก็ยังมาดังขึ้นแถม ก่อไฟขึ้นแถม หื้อมันลุกโชติช่วงชัชวาลขึ้น ทำหื้อไฟเกิดขึ้นมาแถม ตี้สุดมันก็ไหม้หอไหม้เฮือน ของตี้มันแล้วก็หื้อแล้วไป บ่ต้องเก็บมากึ๊ด บ่ต้องเก็บอาฆาตพยาบาทใผ มันเป๋นปาปธรรมตั๋วนึ่ง ตี้ทำอะหยังบ่หื้อสำเร็จ เหมือนกับพระเตวทัตอาฆาตแก่พระพุทธเจ้า จ๋นปฏิบัติธรรมจ๋นได้ฌานแล้ว หน้าตี้จะป๊นจากมนรกอเวจีแล้ว ตี้สุดมา ความอาฆาตแค้นยังฝังไว้อยู่กับพระพุทธเจ้า พระเตวทัตจึงไปตกอเวจีนรก ยังบ่ได้เกิดเต้าฮอดบ่าเดี่ยวเตื้อ เพราะว่าฝังความพยาบาทไว้กับพระพุทธเจ้า อาฆาตไว้กับพุทธเจ้า ตุ๊ลุงขอเมตต๋าเวลา นำเรื่อง ของพระเตวทัตมาเล่าหื้อต้านตังหลาย ตี้ยังบ่เกยได้ฟังเตื้อ หื้อได้ฟังต่อไป ฟังแล้วแต่ลืมไป หื้อได้จดจ๋ำต่อไป ย่อมได้ฟังสิ่งตี้ยังไม่เคยฟัง ฟังแล้วไม่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด และอีกประก๋านนึ่งบรรเทาความสงสัยเสียได้ แล้วก็แถมอย่างนึ่งความเห็นให้ถูกต้องได้ จิตใจ๋ย่อมผ่องใส อันนี้เป๋นหลักของนักเทศน์ จะยกตั๋วอย่างหื้อต้านตังหลายฟังว่าความอาฆาตแค้นเนี่ยบ่หื้อบรรลุความดี มันจดจ๋ำอยู่หั้น ความจริงพระเตวทัตนี้ต๋ามพุทธประวัติ อนุพุทธประวัติกล่าวไว้ ตี้ตุ๊ลุงไปอ่านเข้าใส่ ไปเฮียนเข้าใส่ ปะมา บ่ใจ้ใผตี้ไหน เป๋นลูกของพระเจ้าสุปพุทธะ พระเจ้าสุปพุทธะนี้อยู่เป๋นพระเจ้าแผ่นดินเมืองเทวทหะ แล้วมีลูกสองคน มีพระเตวทัตกับพระนางยโสธรา หรือนางพิมพา มีสองคนปี้น้อง ป้อจายคนแม่ญิงคน ปายหลังมา พระเจ้าสุทโธทนะไปขอนางยโสธราหรือพิมพาลูกสาวเนี่ย มาเป๋นมเหสีของเจ้าชายสิทธัตถะ หรือว่าอดีตของพระพุทธเจ้าของเฮาเนี่ย มาเป๋นมเหสี เรื่องเป๋นอย่างอี้ บ่ใจ้ใผตี้ไหน ป้อเฒ่าแม่ดองกั๋น พระเจ้าสุปพุทธะนี่เป๋นอู้กั๋นอย่างจาวเมืองเนี่ย ธรรมดาเนี่ย เป๋นป้อเมียของเจ้าชายสิทธัตถะ พอเจ้าชายสิทธัตถะเสด็จออกบรรพชา คือออกบวช ละนางยโสธราหรือพิมพากับเจ้าชายราหุลไว้ บ่อาลัยใจ๋ข้องหยัง พระเจ้าสุปพุทธะนี้เกิดอาฆาตแค้นกับพระพุทธเจ้า เพราะว่ายังจ๋มอยู่ในโลกิยวิสัยอยู่ บ่ฮู้ใจ๋พระพุทธเจ้า อาฆาตแค้นว่าพระพุทธเจ้านี่หนีละลูกเปิ้น คล้ายๆ กับประณามลูกเปิ้น ลูกเปิ้นเป๋นคนฮ้าย ลูกสาวเปิ้นเป๋นคนฮ้าย คนบ่ดีบ่ดัก อยู่มีลูกคนเดียวก็หนีละเฉยๆ บ่เข้าใจ๋ในก๋านปฏิบัติของเจ้าชายสิทธัตถะ อาฆาตแค้น ในตี้สุดพระพุทธเจ้าได้สำเร็จเป๋นพระอนุตตรสัมมาสัมโพธิญาณ จะทำอย่างไรจะแก้แค้นพระพุทธเจ้า เลยใจ๊หื้อพระเตวทัตลูกบ่าวแถมคนนึ่ง บวชในสำนักพระพุทธเจ้า บวชแล้วผ่อความผิดของพระพุทธเจ้า แล้วจะเอาไปประจานหื้อคนตังหลายได้ฮู้ ความอาฆาตแค้นเกิดขึ้นนักหนาปาป้าน พระเตวทัตก็จ๋ำเป๋นต้องปฏิบัติต๋ามพระราชบิดาเข้าไปบวช ปรากฏว่าไปฟังธรรมกำสอนของพระพุทธเจ้า มีความเลื่อมใสในธรรมะ ปฏิบัติธรรมจ๋นได้ฌาน เรียกว่าโลกิยฌาน ยังบ่เป๋นโลกุตตระเตื้อ ภายหลังมาเมื่อมีฌานแก่กล้า จึงรวบรวมพระสงฆ์พระเจ้า แบ่งพรรคแบ่งพวกกั๋น ทำสังฆเภท หื้อสงฆ์แตกแยกกั๋น พยายามหาความผิดพระพุทธเจ้าอย่างใดก็บ่ปะ เพราะพระพุทธเจ้ามีคุณธรรมตี้เฮาเรียกว่าพระปัญญาคุณ วิสุทธิคุณ และมหากรุณาธิคุณ เหมือนกับนักก๋านเมืองฝ่ายค้าน จ้องตี้จะเอาโต้ษรัฐบาล เรื่องน้อยเดียว เรื่องบ่ใจ้หานักหาหนา แค่อู้ออกไปว่าผู้มีบารมีต๋านะ จะค้นเอาจ๋นได้จ๋นเป๋น ซึ่งเรื่องตะอี้บ่น่าจะเป๋นไปได้ ก็พยายามค้นเอามา เปื้อหื้อจาวบ้านจาวจองได้ฮู้ แล้วก็จะได้ล้มรัฐบาลหมู่นี้เป๋นต้น ทำไมตุ๊ลุงจึงอู้เรื่องนี้ จึงเล่าเรื่องนี้ เพราะเหตุว่าเอามาประกอบกับธรรมะ ความดีเปิ้นตึงเปิ้นทำไว้บ่ผ่อบ่หัน รัฐบาลจ้วยสนับสนุน ต้อนฮับแขกบ้านแขกเมือง รุ่นจั๊นพระราชามหากษัตริย์ตังนั้น มาร่วมงานจงรักภักดีในก๋านครองราชสมบัติ 60 ปี๋ หมู่นี้บ่หัน บ่ผ่อบ่กอย ไปผ่อเอาว่าคนมีบารมีนอกกฎหมายเต้าอั้น เอามาวิจารณ์ คล้ายๆ กับว่าขายหน้าขายต๋า หื้อล้มรัฐบาลเปลี่ยนใหม่ พระเตวทัตก็เจื้อนั้นน่ะ พยายามกู้สิ่งกู้อย่าง เปื้อจะล้มล้างพระพุทธเจ้า แบ่งพรรคแบ่งพวกออกมา ภิกษุผู้ยังมีกิเลสอยู่ มีโลภะ โทสะ โมหะ มีตัณหา มีอิจฉา มีอาฆาต มีพยาบาท เป๋นบุคคลตี้บ่สร้างสรรค์ ว่าหยังออกไป บ่สร้างสรรค์สักอย่าง ไปเป๋นพรรคเป๋นพวกของพระเตวทัต อันนี้ฮ้องว่าอาฆาตพยาบาท ปองร้ายผู้อื่น มันเสียก๋านเสียงานเสียเวลา คนจ๋ำพวกนี้เยียะหยังบ่ขึ้น เยียะหยังบ่สำเร็จ เยียะสะปะสะปืนทำกู้สิ่งกู้อย่าง บ่สำเร็จ จ้างหื้อนาย หื้อคนเลี้ยงจ๊าง ป่อยจ๊างย่ำพระพุทธเจ้าก็บ่สำเร็จ กิ้งบ่าหินจะลงทับพระพุทธเจ้าก็บ่สำเร็จ เพิ่มความอาฆาต เพิ่มความพยาบาทขึ้นแถมนักหนาปะป้าน บ่สำเร็จสักอย่าง อันนี้ตุ๊ลุงยกมาเสนอเป๋นข้ออุปมาหื้อปี้น้องตังหลาย เพราะฉะนั้นเมื่อเรื่องมันแล้วก็หื้อแล้วไปเหีย เวรระงับไปเหีย ด้วยก๋านบ่จองเวร ก๋านอาฆาตพยาบาทกั๋น หื้อมันแล้วไปเหีย มันจะเกิดเกิ้งความดีของเฮา ทำแล้วก็จะบ่ได้สมใจ๋สักเตื้อ พยายามหลีกเลี่ยง อันนี้เป๋นธรรมในตางพระพุทธศาสนา ผิดกั๋นเมื่อใดเมื่อเบาก็ยังเก็บไว้หั้นอยู่ คนเฮานี่มันแปลกนะ จังเปิ้นก็ถามหาเปิ้นอยู่ เพราะอาฆาตแค้นไว้ในใจ๋ ป้อออกแม่ออกปี้น้องตังหลาย บ่เจื้อลองฟังเต๊อะ เตื้อเฮาไปตี้ไหนนะ ไปคนเดียว มันจะถามเฮาว่า มาด้วยใผ เฮาว่ามาคนเดียว เนี่ย แล้วมันจะถามเฮาแล้ว บ่าห้านั้นมากา เนี่ย บ่าวอกนั้นมากา เอี่ย ยังอาฆาตแค้นเปิ้นอยู่ จังเปิ้นก็ถามหาเปิ้นอยู่ มาตวยใผ มาคนเดียว ไอ้วอกนั้นมาตวยกา เนี่ย ยังถามหาเปิ้นอยู่ อันเนี้ยคือคนเก็บอาฆาตแค้นไว้ในใจ๋ แค้นปานใดก็ถาม จะจ้างเต๊อะ บ่ต้องออกปากต่อมา ถ้าออกปากต่อไป ใผก็ฮู้แล้วว่าคนเนี้ยคบบ่ได้ละ ยังอาฆาตแค้นอยู่ สุมไฟไว้ในอก ละเมียแล้ว ไปเอาเมียใหม่ ไปได้เมียใหม่บ่เหมือนเมียเก่า สุมไฟไว้ในอก จะมาเอาเมียเก่า ป้อเมียแม่เมียเปิ้นบ่หันดีตวย บ่หื้อลูกเปิ้นเอา ขนาดอยู่ตวยกั๋นดีๆ แต๊ หนีเมียไปเอาคนอื่น ถ้าอย่างพระพุทธเจ้านี่เปิ้นไปอย่าง หนีเมียไปแสวงหาคุณธรรม หนีเมียไปบวช เออ หนีเมียไปบวชนี่ ป้อเมียแม่เมียยังล่นไปไหว้อยู่ อันหนีเมีย หนีลูกเปิ้นแล้วไปเอาเมียใหม่นี่ ละสุมไว้ ป้อเมียแม่เมียบ่หื้อเอา เพราะอยู่ต่อไปแถมมันก็อย่างอั้นนะ เมื่อหัวทีบ่ดาย มอกปี๋แรก 2 ปี๋แรกนี่ก็จะดิ้ง เมินเข้ามาเข้าก็พฤติกรรมเก่าก็จะงัดออกมาละ ป้อเมียแม่เมียเปิ้นบ่หื้อเอา ขุมสุมอกไว้ อาฆาตแค้นไว้ ปากั๋นมาบุบมาตี๋คนเฒ่าก็มี ปะใผตี้ไหนญาติของเมียโหดหื้อเปิ้นสุมใจ๋ไว้ เออ ในตี้สุดมาถูกข้อเหีย หรือว่าเปิ้นต่อสู้ ต๋ายไปเหียมี เจ็บป่วยไปเหียมี อันเนี้ยเปิ้นฮ้องว่าปองร้ายผู้อื่น เรียกว่าพยาบาท ตี้นำมาเสนอนี้ เปื้อหื้อเฮาเป๋นชาวพุทธแท้ๆ จริง บ่ต้องอาฆาต บ่ต้องพยาบาทใผ คนเฒ่ามานอนวัด เกยบ่ถูกกั๋นเมื่อเป๋นละอ่อนละ เฒ่ามาแก่มามานอนวัด แตนตี้จะอู้เรื่องธรรมะธัมโม โอ้ อู้เรื่องอาฆาตแค้นกั๋น ปอหันศัตรูมีหั้น บ่มานอนวัดละ ขวางต๋าขวางหู ก๋ำไว้เต้าฮอดบ่าเดี่ยว มันบ่มีสาระ มันมีประโยชน์ เนี่ย ในพุทธศาสนา เปิ้นบอกหื้อเฮาว่าเรื่องนี้มันเป๋นเรื่องของส่วนตั๋ว ดับดีสีขาไปเหีย หื้อมันแล้วไปเหีย ตัดกรรมตัดเวรกั๋นเหีย หื้อถูกหื้อลงกั๋นแถมใหม่ แล้วเฮาจะได้ดำเนินงานต่อไป มันเป๋นอุปสรรคในก๋านดำเนินชีวิต ผัวเมียอยู่ตวยกั๋น บ่อู้กั๋น กำเมืองเฮาว่าบาปปากห่อคอจ้ำกั๋น โอ้ ไปเยียะหยังจังอั้น ป้อกับแม่บ่ถูกกั๋น ลูกก็เดือดร้อน แทนตี้เฮาจะจ้วยกั๋นฮิจ้วยกั๋นหา อู้กั๋นลงส่งกั๋นปอ เป๋นว่าเก็บความอาฆาตแค้นไว้ในตั๋ว หมู่นี้เป๋นต้น บ่ใจ้ว่า อย่างกำตี้เขาว่า ไปเป๋นขี้ข้ามันหยัง ไปเป๋นทาสมันหยัง ไปง่าวกับมันนี่หยัง บ่ใจ้ บ่ใจ้ง่าวเนาะ ถ้าเฮาบ่เก็บความอาฆาตแค้นไว้นี่นะ มันดีกับเฮา มันดีกับคนอื่น เปิ้นจะได้อวดได้อ้าง ว่าเฮานี่มีน้ำใจ๋ประเสริฐ ยกโต้ษหื้อกั๋นเหีย ยกโต้ษนี้ตางพระพุทธศาสนาฮ้องว่าอโหสิกรรม กรรมอันใดทำไว้อโหสิหื้อแก่กั๋น ตุ๊ลุงยังจะได้นำมาเสนอแถมเน่อ วันพูกนี้ เพราะวันนี้มัน6 โมงเกิ่งป๋ายละ ใผตี้ยังบ่ลุก ลุกเหียเน่อ วันนี้เป๋นวันศีลเน่อ ไปทำบุญตักบาตร ไปอู้ไปจ๋ากั๋นตี้วัดตี้วา ถ้าหากว่ายังไปทำงานฮับจ้างอยู่ ก็ไปต๋ามความเปิงใจ๋ พุทธศาสนานี้บ่ได้บังคับใผ ขอตุ๊ลุงนำมาเสนอนี้ก็เพียงแต่ว่าขอร้อง ถ้าไปได้ก็ไป ถ้าไปบ่ได้มีอุปสรรค ก็ยั้งเหียก่อน วันศีลบ่ใจ้มีวันเดียว มีหลายวันอยู่ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ถ้าบ่ได้ไปใส่บาตรญาติปกก็อยู่บ้านยกมือไหว้ ถ้าเวลาเฮาบ่มี ก็เอาฝากเปิ้นไปก็ได้ เออ มาแล้ว ขอเจริญพร กราบนมัสการเจ้า เออ เจ้า ตุ๊ลุงว่าตะกี้ว่าบ่ได้ไปวัดแต่เอาฝากเปิ้นไปได้ก่ะเจ้า โอ้ ได้ก่ะ ตะกี้ฝากเปิ้นบอกว่าคนเฒ่าเปิ้นบอกว่ามันบ่ดี โอ้ บ่ดีบ่ใจ้ เอาฝากไปเต๊อะ ยกมือไหว้เหียเน่อ เจ้า เออ ถ้าเฮามันมีก๋านมีงานแต๊ ไปบ่ได้ ฝากเต๊อะเด้อเน่อ เจ้า ฝากไปเต๊อะ เจ้า ได้ทำบุญทำตาน เจ้า เออ คนเฒ่าเปิ้นว่าบ่ดี มันมีหยังแก้อะ เออ เปิ้นขี้คร้านติ้วก่ะ ฝากคนอื่นก่ะเนาะ เจ้า เออ ฝากแล้วเจ้า เจริญพร เอ๊ะ คนเฮานี่จะว่าหยังกั๋น ต้องมีข้อแก้ก่ะ มันบ่ดีเพราะอะหยัง แก้หื้อเขาฟังเหีย บ่ใจ้เฮาขี้คร้านโน่ บ่ใจ้เฮาขี้คร้าน เฮามันมีก๋าน ขอฝากไว้กำเน่อ อันแตงแล้วบ่ถอดนี่นะ อิดแต๊ๆ แตงแล้วก็ต้องถอด ว่าไปแล้วก็ต้องสร้างสรรค์นะ บ่ใจ้ปะเยียะเน่อ บ่ดีเหีย มันบ่ดีเป๋นจาใดก็ต้องแก้ไข อย่างไล่คนเฝ้าสวนน่ะ ออกสวนนี่ไปอะ จะหื้อเปิ้นไปอยู่ตี้ไหน ต้องหาตี้อยู่หื้อเปิ้น ต้องแนะนำหื้อเปิ้นแถมกำ แล้วเปิ้นจะได้เข้าใจ๋ เปิ้นจะได้ออกจากสวนเฮาไป อย่างหมู่นี้เป๋นต้น ต้องสร้างสรรค์น่ะ คนเฮาอยู่ตึงวันตึงวันต้องสร้างสรรค์ อย่างตี้ตุ๊ลุงเล่ามาเมื่อตะกี้ว่า ก๋านพยาบาทเนี่ย เฮาต้องอู้หื้อฟังหื้อมันฮู้เรื่อง อะโหล ฮัลโหล นมัสการเจ้า เออ เจริญพร ฮัลโหล นมัสการตุ๊ลุงเจ้า ได้ยินแล้วนะ โอ้ ได้ฟังมาเมินแล้วเจ้า บ่ได้เมินโห ต้านพระครู ต้านเจ้า เออ อั้นกา ขอต้านพระครูอันโสธรเจ้านี่เจ้า เออ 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 เซาะหาจ๋นได้ละ เจ้า ฟังตึงวันตึงวันนะเจ้า โอ้ อั้นกา เจ้า อยู่ตี้ไหนอะ อันอยู่ป่าติ้วแม่ริมเนี่ยเจ้า โอ้ อยู่นี่บ่ได้ เจ้า อันเจ้า โอ้ วันนี้ก็คุยตะอี้ก่อนนะเจ้า เจ้า เจ้า เออ เจริญพร อยู่บ้านบ่ปอหาบ บ่ปอกร บ้านป่าติ้ว เออ อยู่ใก้กั๋นนี่ 5-6 กิโล 6-7-8 กิโลบ่ดาย เออ มาปะมาปบกั๋น อู้จ๋ากั๋นกับตุ๊ลุงก็ได้ เล่าเรื่องเล่าราวอย่างต่างๆ หื้อฟัง อาฆาตพยาบาท มันเป๋นปาปธรรม เป๋นบาปธรรมอย่างนึ่ง เฮาหาไปหั้นบ่ป๋งสักเตื้อ มันก็บ่มีความสุขสักเตื้อ แล้วก็เดือดว่าหนัก แล้วก็เดือดอยู่ ว่าอยู่ หาบหนัก ถ้าเฮาป๋งมันเหีย มันก็เบา อาฆาตพยาบาทก็อย่างเดียวกั๋นเนี้ย เมื่อใดมันจะป๋งสักเตื้อ ก๋านเซาะว่าหากิ๋นก็อย่างเดียวกั๋น คนตี้สนใจ๋ในธรรมะธัมโม เปิ้นตึงไปคนเดียวเปิ้น เปิ้นเตสน์ตี้ไหน เปิ้นปฏิบัติธรรมกั๋นตี้ไหน ไปคนเดียวเปิ้น คนตี้ยังมีกรรมมีเวรอยู่กับตั๋ว เปิ้นตึงอ้างไปเลย เลี้ยงลูกใหญ่แล้ว เอาหลานมาเลี้ยงแถม อี่ตั๋วเนี้ย บ่าตั๋วเนี้ย มันละมันบ่ได้ เฮาก็เลยหาหนตางมันบ่ได้ เฮาอุ้มมันอยู่ไว้ตลอดเวลา อันใดเฮาดีป๋งก็ป๋งเหีย อันใดดีจ๋ำหน่ายไปก็จ๋ำหน่ายไปเหีย จะไปอุ้มไว้คนเดียว หนักใจ๋คนเดียว ครอบครัวมรดก ตุ๊ลุงไปหันนะ บางวัดบางวานะ โอ้ เก็บครัวไว้แวดเนื้อแวดตั๋ว แล้วก็เดือดว่ามันฮกมันเหี้ย แล้วตั๋วบ่เอาไปตี้ไหนอะ แวดเนื้อแวดตั๋วอยู่ ควรเอาแบ่งเอาปั๋นหื้อคนอื่นได้กิ๋นได้ใจ๊เหียพ่อง เฮาบ่ใจ๊ก็ต้องหื้อคนอื่นใจ๊ เสียดายของ อุปมาฉันใด กิเลสต่างๆ เฮาสะสมไว้ โลภะ โทสะ โมหะ มานะ ทิฏฐิ อาฆาตพยาบาทนี่ เป๋นหนตางเกิดเกิ้งคุณงามความดี ชาวพุทธทั้งหลาย ตื่นเถิด คนไทยอย่ามัวหลับใหลอยู่ทำไม หมู่ตี้อยู่ในตี้นอน ก็ขอหื้อลุกได้แล้วเน่อ เฮามีเวลาน้อย จะไปทำก๋านทำงานอยู่ วันนี้บุญดีธรรมชาติอำนวย ฟ้าฝนก็บ่ตก อยู่ได้สบายสบาย ใผมีปัญหาหยังถามมาเน่อ แล้วตุ๊ลุงถ้าฮู้ก็จะตอบหื้อฟัง ถ้ามีปัญหาหนักอกหนักใจ๋ จะเอามาเล่าในตี้อี้บ่ได้ ก็มาปรึกษาหารือกับตุ๊ลุง 121222 นี่โทรศัพท์นะ 121222 ถ้ามีปัญหาหนักอกหนักใจ๋จะแก้ไขอย่างใด เอ๊ะ บางปัญหานี่ก็หื้อแก้เอาคนเดียวเน่อ หมาบ้านเปิ้นมาขี้บ้านตั๋ว มาถามตุ๊ลุง โอ้ ตุ๊กใจ๋พ่อง บ่ฮู้จะแก้จาใด กับอันต่อนอนวัน มาแป๋งบ้านอยู่ตั๋วเก่า แล้วมาถามตุ๊ลุงว่าจะเยียะจั่งใด ตุ๊ลุงก็บ่สามารถจะแนะนำได้นะ กำบ่าเก่าเปิ้นว่า ต่อปาแหวน แตนปาอยู่ ถ้าแตนมาแป๋งฮังในบ้านนี่ก็ปอจะได้อยู่ ถ้าต่อมาแป๋งนี่เปิ้นว่า บ้านเฮามันจุ่มมันเย็นน่ะ บ้านคนอื่นจะเป๋นหมื่นบ้านปุ้นยังบ่ติด มาติดบ้านเฮาก็อยู่ต๋ามมันนะกะ ในระยะตี้มันอยู่เนี่ย เฮาก็อย่าไปคุยมัน อย่าไปใก้มัน ป่อยมันอยู่ของมัน หมู่นี้มันตึงบ่ฮู้ว่าใผเป๋นเจ้าของบ้านเจ้าของเฮือน เวลามันจะจี้ก็จี้อยู่เรื่อยๆ อะ หาวิธีเต๊อะ สุดแล้วแต่ใจ๋เต๊อะ ตุ๊ลุงบ่กล้าจะมาแนะนำหื้อฟัง เนี่ย ป้อออกแม่ออก แต่อู้มาตะกี้นี่บ่ได้โทรมา เพราะว่าบ่ได้ยกหูโทรศัพท์ไว้ บ่ได้เปิดสักกำ เออ มาแล้ว มาแล้ว ฮัลโหล ครับ เออ เจริญ ครับ พระคุณเจ้า ผมโทรมาครั้งแรกครับ ผมคนกรุงเทพฯ มาอยู่ โอ้ ครับ ฟังรู้เรื่องเปล่า ฟังรู้เรื่องครับอาจารย์ครับ อ๋อ มาอยู่นานแล้ว 10 ปีแล้วครับอาจารย์ เจริญพร เจริญพร ทีนี้ผมได้ยินว่าอาจารย์บอกว่าจะให้บริจาคในเสื้อผ้าเก่าอะครับ เออ เสื้อผ้าเก่า ใช่ ถ้าผมจะต้องเอาไปวัด ให้ที่วัดยังไงครับ เอา เออ มันอยู่ที่ถนนแม่ริมเชียงใหม่นะ ครับผม อยู่ที่กิโลเมตรที่ 10 พอดีอะ ครับ ครับ วัดโสภณาราม ทางไปโรงพยาบาลเลยนคร เออ นคร ครับ เออ มันอยู่เหนือโรงพยาบาลหน่อย อ๋อ เอา เอาใส่ วัดแรก กล่องไปให้นะฮะ ครับ วัดแรกนี่ยังไม่ใช่นะ วัด ครับ เนาะ ต่อมาอีกวัดหนึ่ง กิโล 10 วันนี้โชคดีโทรติด เพราะว่าไม่มีคนโทรเข้ามา เออ เจริญพร เออ ดี ชอบตุ๊ลุงแล้วก็จดเอาไว้ตลอดเลย อ๋อ เหรอ จดไว้เล่มหนึ่งแล้ว โอ้ เออ เออ ตั้งแต่จิรังต่อแล้วครับ เออ จิรังต่อล่อรังแตน เออ จดไว้หมดแล้วครับ เออ จิรังต่อล่อรังแตน ชอบมากเลย เออ เออ บางวันตุ๊ลุงก็พูดภาษาอังกฤษ Good morning หัวม่วน เออ ได้แต่อันน่ะ Good morning แต่อันน่ะ แค่นั้นน่ะ สุขภาพดี ดีแล้วใช่ไหมครับ อ๋อ ดี ดีมาละ เมื่อวานก็ไปโรงพยาบาล แล้วมันมีเทปตุ๊ลุงที่เทศน์สมัยหนุ่มๆ ใช่ไหมครับ อ่ะ เจริญพร เทปตุ๊ลุงนะครับ เป็นเทป อันนี้เราไปหาที่ไหนครับ ที่วัดมีไหม ที่ทิพเนตร อ๋อ ตลาดทิพเนตร คนเปิ้นใค่หัว ผมอยู่ลวงเหนือดอยสะเก็ดเนี่ยครับ อ๋อ เหรอ ครับ ก่อนๆ ก็เคย วัดดอยสะเก็ดใกล้ๆ แต่ผมอยู่บ้านลวงเหนือ อ๋อ ดี แหล่งธรรมะเลยดอยสะเก็ด ครับ ครับ เออ ก็เอาเป็นว่าผมเอาใส่ลังไปนะครับ เออ ที่ใช้ไม่ใช้อะไรเงี้ยครับ เออ เออ เอาใส่ลังมา แล้วไปให้ตุ๊ลุงนะครับ ซักๆ รีดๆ อย่างนั้นเนาะ ครับ ครับ ให้สะอาด แล้วของตุ๊ลุงนี่ 121222 นี่ที่ห้องตุ๊ลุง เออ ที่ห้อง เดี๋ยวก่อนไปผมโทรเช็คตุ๊ลุงก่อนนะครับ เจริญพร ครับ นมัสการครับ พระคุณเจ้าครับ ถ้าไม่อยู่ก็มาที่ในวิหารเลยนะ ได้ครับ จะมีพระอยู่ประจำเลยทุกวัน ตลอดวันเลย ผมว่าแดงไทย ฮะ แดงไทย ผมชื่อกิตติพิษนะ ชื่อเล่นชื่อแดงนะครับ อ๋อ ชื่อแดง ผมเป็นนักดนตรีเก่า อ๋อ นักดนตรีเก่า แล้วก็เห็นตุ๊ลุงมีบริจาคซึ่งอะไรนี่ เดี๋ยวค่อยๆ ทำ เออ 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 แต่ที่มีอยู่ตอนนี้ก็คือพวกเสื้อผ้า เออ เดี๋ยวจะขอเก็บไว้แล้ว เจริญพร ครับ ครับ นมัสการครับ พระคุณเจ้าครับ เออ เจริญพร โอ้ ขอขอบคุณเนอะ คุณแดงไทย เป็นนักดนตรีด้วย และอยากจะบริจาคเสื้อผ้าด้วย ฮัลโหล ฮัลโหล ตุ๊ลุงอะ ฮัลโหล เออ ได้ยินละ ได้ยินแล้วครับ ก้อยหน่อย ก้อยไปหน่อย ฮะ ก้อยไปหน่อย ก้อยไปหน่อยนะ ก้อยไปหน่อย อ๋อ เอาวิทยุดังเอาเว้ย เออ ดักละ เออ บ่ดักเตื้อ ฮะ ฮัลโหล เออ ได้ยินละ อ๋อ ครับ นมัสการนะ เออ หรี่วิทยุหน่อย ฮัลโหล หรี่วิทยุหน่อย ครับ ได้ยินแล้วครับเนาะ เออ เอา แค่ถามปัญหาตุ๊ลุงอะ เออ หัวใจ๋มัน อันเศรษฐีมีอะหยังก่อตุ๊ลุงครับ อุ อา กะ สะ คาถาหัวใจ๋มหาเศรษฐีนะครับ เออ อุ อา กะ สะ แปลหื้อฟังได้เลยเหรอครับ จดไว้ละ แปลหื้อฟังได้เลยเหรอครับ ได้ก่ะ มีอะหยังบ้างครับ อุฏฐานสัมปทา ถึง ครับ พร้อมด้วยความหมั่น ครับ หมั่น หนึ่งหมั่นเนาะ ครับ สอง อารักขสัมปทา ถึงพร้อมด้วยการรักษา ครับ อุ อา นะ ครับ ข้อที่สามว่า กะ นะ ครับ กัลยาณมิตรตา คบคนดี ครับ คบคนดี ครับ ตั๋วสุดท้ายเรียกว่า สะ คือ ครับ สมชีวิตา ครับ แปลว่าประกอบอาชีพ ไม่ผิดกฎหมาย ประกอบอาชีพโดยชอบ ไม่ผิดกฎหมาย ไม่ผิดศีลธรรม เนี่ยหัวใจ๋เศรษฐี ครับ อุ อากะ สะ อุ อากะ สะ เนาะ เป่าใส่น้ำ ล้างหน้า ตบหัว ตึงวัน อ๋อ เออ จะได้เป๋นเศรษฐี อ๋อ คือ นึ่ง หื้อหมั่น อย่าไปขี้คร้าน สอง หื้อประหยัดทรัพย์สมบัติไว้ สาม จะไปคบคนบ่ดี สี่ หื้อประกอบอาชีพ เป๋นสมชีวิตานะเนาะ ครับ ครับ เออ ไก๋ก่อนี่ ลุกไหนมา อ๋อ จากสันก๋ำแปงครับ อ๋อ สันก๋ำแปงนี่บ่ได้ ครับ โอ้ นมัสการตุ๊ลุงครับ เจริญพร สันก๋ำแพง สันก๋ำแพงแหล่งศีลธรรม ฮัลโหล ครับผม เออ ครับผม หรี่วิทยุลงหน่อย ครับผม เออ เจริญพร ครับผม เออ มาจากละปูนครับผม โอ้ ละปูนโล เออ พอดีผมอยากถามว่า ยังเอาเดือนนี้เนาะ เฮาจะเอารถออกนี่ เฮาจะ พอดีผมเกิดวันติ๊ดนะครับ เกิดวันติ๊ดแหละ ครับผม คือเอาออกวันปุ๊ดเนอะ ครับผม คือเอาออกวันปุ๊ด อ๋อ เกิดวันติ๊ด หื้อเอาออกวันปุ๊ด ถ้าหื้อมันดีเด็กก็ต้องวันปุ๊ด ครับผม เออ เดือนนี้เนาะ เจริญพร เอาวันปุ๊ดเถอะเนอะ เอาวันปุ๊ดเถอะ มันเป๋นสง่าราศีกับเฮา ฮัลโหล ฮัลโหล เออ เจริญพร ยัง เจ้าในอันอยู่ถนนทุ่งโฮเต็นนะเจ้า เออ ก้อยไปหน่อยเฮ้ย ก้อยไปหน่อยค่ะ เออ เดี๋ยวนะเจ้า เออ ได้ยินละ อันข้าเจ้าอยากจะฮู้ว่าอันตุ๊ลุงอยู่วัดไหนเจ้า เออ จื้อใหม่ว่าวัดโสภณาราม เจ้า มันอยู่เหนือโรงพยาบาลนครเชียงใหม่อะ เจ้า โรงยาป่าแงะอะ ตี้วัดต้านมีเบอร์โทรก่อเจ้า ตี้วัดตุ๊ลุงอะ เจ้า เออ 121222 มือถือบ่มี 121222 121222 เจ้า 053 นะเนาะ 053 เจ้าก็จะเอาผ้าไปบริจาค เออ เอามาเน่อ เจ้า มันหน้าวัดของตุ๊ลุงจะมีพระเจ้านาคปรกนะ เจ้า 9 ศอก 9 นิ้ว สง่างาม เจ้า แวะหั้นเต๊อะ เจ้า เจ้าน่ะ โอ้ ใค่ได้เบอร์โทร ใค่ได้แต๊ๆ เลย เออ นั่งฟังนี่จะเป๋น 4-5 วันละ เออ ใค่ฮู้ว่าตุ๊ลุงอยู่วัดไหนอะเจ้า เออ โสภณาราม เนี่ย เปิดฟังวิทยุเทศน์ตึงวันน่ะ โอ้ อั้นกา เบอร์โทร ถ้าจะโทรก็ มันคนอื่นโทรเหียก็โทรบ่ตัน เออ นะเจ้า บ่ตันเปิ้นเนาะ เจ้า อ๋อ มันไป 10 กิโลแม่นก่อเจ้า 10 กิโลปะเนี่ย เออ ถ้าว่าวันไหนเจ้าโทรไป ถ้าตุ๊ลุงอยู่ก็เจ้าจะเอาไปบริจาควันนั้น เออ ผ้านักเจ้า โอ้ เอามาเน่อ เจ้า เอาหมดอะ เจ้า แต่ใจ๊ได้นะ เจ้า ใจ๊ได้อยู่ ผ้าอย่างดีๆ ทั้งนั้นนะเจ้า โอ้ เอาก่ะ เจ้า แล้วก็เจ้าก็ใค่มีปัญหาอย่างสักหน้อย ใค่ไปปรึกษาตุ๊ลุง เออ ได้ก่ะ เจ้า จะอี้ก่อนเนาะ เจ้า เออ เจริญพรเน่อ เออ ตุ๊ลุงอย่าปั่นปอนเน่อ โอ้ บ่ได้ปั่นเตื้อเฮ้ย ฮัลโหล อ๋อ กราบนมัสการครับ อ่า เจริญพร อันผมขอถามหน่อยครับว่า อันก๋านใส่อันข้าวเจ้าตี้บ้านนะตุ๊ลุง เออ ว่านะโมสามครั้ง แล้วก็อิมังสุปันเทนะนี่แม่นบ่ครับ ขึ้นต้นเอาตั๋วนี้แม่นบ่ครับ อย่างอั้นก็ได้นะ ถ้าอย่างตุ๊ลุงว่านี่ก็ได้ อะหังสุขิโตโหมิก็ได้ อะหังสุขิโต เออ อะหังสุขิโตโหมิ เจ็ดกำ เจ็ดกำแล้วครับเนาะ เออ อันนั้นง่ายดี ครับ สุปะเปเปียญจนะนี่มันยาวอยู่ ยาวนะครับ เออ อันสมมุตินะครับ อันถ้าเกิดทั้งวันเฮาบ่ตันได้ใส่อันข้าว เฮาใส่กับน้ำได้ก่อครับ ข้าวไหน ข้าวเจ้าอะ ครับ ข้าวเจ้าตี้บ้านนะครับ ได้ตึงสองอย่าง ได้ตึงข้าวตึงน้ำ อ๋อ ครับ ถ้าตันก็เอาตึงข้าวตึงน้ำ ถ้าบ่ตันเอาก็น้ำเหียก่อน ครับผม มันเป๋น เปิ้นฮ้องกั๋นว่าอามิสบูชา ครับ บูชาโดยอามิส ก้าข้าวบ่ดายก็ได้ ก้าน้ำบ่ดายก็ได้ ครับ บ่ได้ใส่หยังสักอย่างนี่ก็ ดีก็บ่ดี ฮ้ายก็บ่ฮ้าย ยกมือไหว้อย่างนั้น เออ แต่ตุ๊ลุงว่านะครับ เออ ยกมือไหว้เอา ครับ มันเป๋นอามิสบูชา ครับ เออ อย่างมันร้องขี้ควายเนี่ย เปิ้นเอาพระเจ้ามาตั้ง คนเฒ่าปากั๋นไปใส่ข้าวหื้อเปิ้น ไปเดือดหื้อปู่แก่กับนายก เอาเปิ้นมาไว้ บ่ได้กิ๋นข้าวกิ๋นน้ำ ครับ ก็เลยตุ๊ลุงก็หื้อบาตรไปแก่น ครับ เออ หื้อเปิ้นไปใส่บาตรนั้น หื้อเปิ้นเต็มใจ๋อะเนาะ ครับผม อามิสปูจา ครับ มันเต็มใจ๋ ครับ ขอรบกวนตุ๊ลุงเลยนะครับผม ครับ เจริญพร เอ๊ะ ตุ๊ลุงจะปั่นปอนนะเน่อ จะลงวิหารนะนะ เพราะวันนี้เป๋นวันศีลอย่างว่านะ กั๋วศรัทธาเปิ้นมาเต็มวัดท่าแงะท่าแง้น แล้วเมื่อใดก็ตุ๊ลุงบ่ย้ายสักเตื้อ เอาแถมอันกา เอาก็เอา เอาใจ๋กั๋นเฮา ฮัลโหล สวัสดีครับ ครับ สวัสดีครับ ฮัลโหลครับ น้องหยังหา มาจากบ้านเลย ฮะ น้องมาจาก เปิ้นถาม เออ ว่าหยัง เปิ้นถามว่า ฮัลโหล ตุ๊ลุง เออ ไหว้สาเจ้า ตุ๊ลุง เออ เจริญพร ครับ ผมอยากจะถามว่า ถามว่าจะใด เนี่ย ตู้ข้าวเก่านี่เขาว่าบ่ดีแป๋งบ้านได้กา ฮะ ตี้ตู้ข้าวเก่าเนี่ยบ่ดีแป๋งบ้านได้กา เออ ตี้หลองข้าวนะ ครับ คนเฒ่าเปิ้นถือ บ่าเดี่ยว ดีแล้วครับ ฮะ บ่ดีแล้วครับ คนเฒ่าเปิ้นถือ บ่าเดี่ยวมันตี้มันจ๋ำกัดไปเหียแล้วอะ ครับ บ่า ถ้าเฮาบ่แป๋งก็บ่ได้แป๋งแล้ว ก็ใค่หื้อดีก็เอาควักไปบอกแม่ธรณีเจ้าตี้อะก่ะเนาะ ได้ยินก่อ เอาควักไปบอกแม่ธรณีเจ้าตี้เหีย โอ้ บ่าเดี่ยวเนี่ยแม่ธรณีเจ้าตี้เอ๋ย ข้าบ่มีตี้ละ ข้าจะแป๋งนี่เน่อ ขอถอด ขอถอนคึดถอนจาอันดีบ่ดัก ก็ขอแม่พระธรณีเจ้าตี้ อโหสิอภัยเน่อ เนี่ย แต่ก่อนมันตี้มันนักปะเลอะปะเต๋อ เอาละ ตุ๊ลุงจะปั๋นปอนละ เออ ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง